శ్రీకాకుళం జిల్లా కాశీబుగ్గ వెంకటేశ్వర ఆలయ తొక్కిసలాట ఘటనలో మృతి చెందిన గాయపడ్డ వారందరినీ ఆదుకుంటామని, ఇది ముమ్మాటికి తొక్కిసలాట మాత్రమేనని బీజేపీ రాష్ట్ర అధ్యక్షుడు పివిఎన్ మాధవ్ అన్నారు. అనకాపల్లి ఎంపీ సీఎం రమేష్, ఎచ్చెళ్ల శాసనసభ్యులు ఎన్ ఈశ్వరరావులతో కలిసి శ్రీకాకుళం జిల్లా కాశీబుగ్గ వెంకటేశ్వర ఆలయాన్ని సందర్శించారు. అక్కడ జరిగే తొక్కిసలాట ప్రాంతాన్ని ముందుగా పరిశీలించిన అనంతరం పలాస ఆసుపత్రికి వెళ్లి చికిత్స పొందుతున్న బాధితులను పరామర్శించారు. హిందువులు అత్యంత పవిత్రంగా భావించే కార్తీక శుద్ధ ఏకాదశి పర్వదినం రోజు దైవ దర్శనం కోసం వచ్చే భక్తులకు ఇలాంటి ఘటన జరగడం బాధాకరమన్నారు. ప్రజలను ఆదుకుంటామని హామీ ఇచ్చారు.